about to leave. Already packing, come with me. I'm not really asking. We'll get away to a place where we don't know. 7, 80년대에 국민학교를 다니신 분들 기억나시나요? 아니면 혹은 부모님께 이런 이야기 들어본 적 없으신가요? 난로 위에 도시락을 올려놓고 점심시간만을 기다리던 그때를, 밥과 난로가 함께 타들어가던 추억도 없는 그 냄새를 아직 잊지 못합니다. 다시 그때로 돌아갈 수 없을까요? 난로 위에 도시락이 함께 공존했던 그 시절 그때로. 그래서 한번 만들어봤습니다. 난로와 옛날 도시락과의 만남. 작은 나무와 미니 장작은 물론 길이가 긴 장작도 문제없는 미니 우드 스토브. 오늘의 주제는 감성 폭발 추억의 도시락을 품은 미니 우드 스토브입니다. 안녕하세요. 1년 365일 펀하게 놀고 싶은 놀펀입니다. 이번 스토브의 주재료는 신형 1, 2캔과 옛날 도시락입니다. 곧 업로드될 이 스토브의 제작 방법이 궁금하신 분들은 구독과 알람 시청을, 그리고 실사용기가 궁금하신 분들은 이 영상을 끝까지 지켜봐 주시길 바랍니다. 아참, 영상을 클릭해주신 모든 분께 진심으로 감사드립니다. 먼저 스토브의 다리를 조립합니다. 그런데 어디서 많이 보셨다고요? 네, 맞습니다. 캠핑용 더치오븐 삼각대입니다. 총 4단계로 조립할 수가 있어서 캠핑에서 스토브와 함께 유용하게 사용되는 삼각대입니다. 삼각대의 상단 부분을 스토브의 하단과 결합시켜 만들었습니다. 스토브도 상황에 맞게 4단계로 높이를 조절할 수 있습니다. 이건 스토브 다리 고정대입니다. 기역자 앵글 2개를 결합해서 만들었습니다. 고정대를 스토브의 다리에 넣은 후 팩을 사용하여 땅에 박으면 됩니다. 자칫 넘어져서 위험할 수 있는 스토브를 든든하게 고정시켜주는 역할을 합니다. 다음은 스토브에 사용될 연통입니다. 사용한 연통은 길이 70cm로 되어 있는 75파이 스테인리스 연통 5개와 불티 방지 캡을 사용하였습니다. 스토브와 연통의 결합을 위해 75파이 환기구를 사용하여 고정합니다. 그리고 조절이 가능한 연통 반도를 사용하여 단단히 고정시켜줍니다. 연통의 높이는 총 3m 정도 되는 것 같습니다. 연통이 높으면 높을수록 기압차에 의해서 역화현상이 일어나지 않습니다. 중간엔 75파이 반도와 미니 반도를 체결하여 스트링을 통해 지면에 연통을 고정시킵니다. 이건 재받침으로 사용할 원형 돈가스망 2호입니다. 지름이 약 18cm로 1, 2캔과 딱 들어맞습니다. 이제 스토브에 사용할 나무를 준비합니다. 중간 크기의 나무부터 불쏘시개용 작은 나무까지, 그리고 주 연료가 될 굵은 나무까지 미리 잘라 놓습니다. 바짝 말라서 아주 기대가 큽니다. 이제 시작해볼까요? 이건 삼겹살을 구울 때 나오는 기름입니다. 버리지 말고 모아두면 착화제로서는 아주 제격입니다. 작은 나무까지, 중간 나무, 그리고 큰 나무 순으로 넣어줍니다. 집에서 작게 잘 나온 참나무 장작도 잊지 않고 넣어줍니다. 본격적으로 불을 붙이기 전에 내와 유리의 그름 방지를 위해 토치를 사용하여 수분을 충분히 제거해줍니다. 이제 불을 붙여보겠습니다. 저도 처음 만들어본 우드 스토브라 가슴이 두근두근합니다. 성공해야 될 텐데요. 제발.
문을 닫자마자 엄청난 소리와 함께 나무에 맹렬하게 불이 붙습니다. 꼭 펜을 단 것처럼 엄청나네요. 1, 2캔의 외부의 코팅층이 점점 강한 열기에 타들어가고 있습니다. 그럼 잠시 같이 감상하시죠. 이제 거의 다 탄 것 같습니다. 스토브 내부에서는 많은 나무가 타고 있지만 엄청난 화력으로 인해서 스토브 내부에 있는 연기를 모두 태워버리기 때문에 연통에는 거의 연기가 나지 않습니다. 코팅을 태우기 위해 하단의 공기구멍을 모두 열어놓았더니 금세 나무가 다 타버렸네요. 다시 추가로 나무를 넣어줍니다. 그리고 문을 닫으면 다시 불이 살아나기 시작합니다. 어느 정도 나무에 불이 붙으면 화력 조절을 위해 하단의 공기구멍을 조금 닫아줍니다. 만약 화력이 약해지면 다시 공기구멍으로 불 조절을 합니다. 처음 만들어 본 스토브 치고는 생각대로 잘 작동되는 게 신기합니다. 재밌어서 계속 나무를 넣어 주었습니다. 계속 이러다간 밤에 지도를 그리면서 세계 여행을 할 것 같습니다. 보통은 연통에 댐퍼를 연결하여 화력 조절을 하지만 저는 흡입구로 충분히 조절이 되는 것 같아서 설치하진 않았습니다. 이건 접이식 행주 건조대입니다. 일반 크기의 장작도 세워서 넣으면 충분히 들어갈 수 있는 크기지만 더 긴 길이의 나무를 사용할 때 사용합니다. 스토브의 문을 열어놓아도 기압차로 인해서 연통으로 모든 연기가 빨려 들어가기 때문에 연기가 거의 문 쪽으로 나오지 않습니다. 어느 정도 타고 나면 나머지 부분도 난로 내부에 넣고 문을 닫습니다. 다시 불타오르기 시작합니다. 나무가 타는 모습이 정말 예쁩니다. 제 핸드폰 배경화면으로 쓰고 싶어지네요. 이중연통을 왜 사야 하는지 알겠습니다. 보이세요? 빨갛게 타오르는 강렬한 불기둥. 오늘 제대로 불멍을 하는 것 같습니다. 멀리 있는 우드 스토브도 신나서 춤을 춥니다. 촬영이고 뭐고 도저히 못 참겠습니다. 그래서 소세지를 꺼냅니다. 요리조리 돌려가며 열심히 굽습니다. 여기서 맥주가 빠지면 안 되겠죠? 소세지도 한 입. 아, 맛있다. 아침이 되었습니다. 예쁜 1, 2캔의 모습은 사라졌지만 애벌레가 인고의 시간을 거쳐 성충이 되듯이 이제야 진정한 난로로 거듭난 것 같습니다. 강력한 화력으로 타버린 코팅층을 손으로 슥슥 벗겨내니 이제 제법 난로 색깔이 나오네요. 그럼 내부를 한번 살펴볼까요? 장작 한 박스와 많은 나무를 어제 저녁 내내 데우는데도 제가 생각보다 많지 않습니다. 스토브야, 이제 좀 쉬어도 돼.
어제 우리 가족을 위해 노력해줘서 정말 고맙다. 오늘 준비한 미니 로켓 우주 스토브의 영상은 여기까지입니다. 이 멘트를 듣고 계시다면 영상을 다 끝까지 보신 거겠죠? 감사합니다. 특히나 영상의 하나뿐인 롤펀을 구독해주신 7,000명의 구독자분들 진심으로 감사합니다. 이번 영상이 불멍을 좋아하시는 분들께는 힐링을, 또 예쁜 불보기창이 달린 우주 스토브의 구매를 망설이는 분들께 조금이나마 도움이 되었으면 합니다. 오늘 영상이 재미있으셨다면 좋아요와 구독을, 앞으로 계속될 롤펀의 영상이 궁금하시다면 알림 설정을 꼭 부탁드립니다. 다음에도 더 유익하고 재미있는 영상으로 찾아뵙겠습니다. 시청해주셔서 감사합니다.